Hello, hello, hello. প্রথমে স্মরণ করি আল্লাহ নবীর নাম, তারপরে স্মরণ করি পীর আউলিয়ার নাম। তারপরে স্মরণ করি বুজুর্গানে দ্বীন, স্মরণ করি কল্যাণকামী মানুষ আর জিন। তারপরে স্মরণ করি শহীদান যত, দ্বীন প্রতিষ্ঠার জন্য যাদের জীবন হইল গত। তারপরে স্মরণ করি জুলাই অভ্যুত্থানে, স্মরণ করি বীর সেনানী সাঈদ মুগ্ধ জনে। নিজের প্রাণ তুচ্ছ করে দেশ ও দশের কল্যাণে, নাম না জানা কত যুবক প্রাণ দিল ময়দানে। তারপরে সালাম জানাই উপস্থিত সকলে, জোয়ান বুড়া যত আছে জারির আসরে, আজকের এই জারির আসরে, আজকের এই জারির আসরে। শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। নবীজির আহ্বানে জেগে উঠল মাদিনা, আবু বকর, উমর, হামজা, আলীরা ভয় করে না। আলীরা ভয় করে না। নবীজির আহ্বানে জেগে উঠল মদিনা, আবু বকর, উমর, হামজা, আলীরা ভয় করে না। যুক্ত হলো মুসআব, জুবাইর, মুয়াজ। যুক্ত হলো মুসআব জুবাইর, যুক্ত হলো মুসআব জুবাইর, মুয়াজ মিকদাদ শতজন। বদর যুদ্ধ করিব বর্ণন, শুনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। বুলন্দ করিবার তরে ইসলামের পতাকা, জান মাল দেবে তারা, নেই যে কোনো শঙ্কা। নেই যে কোনো শঙ্কা। বুলন্দ করিবার তরে ইসলামের পতাকা, জান মাল দেবে তারা, নেই যে কোনো শঙ্কা। সীসা ঢালা প্রাচীর হবে, সীসা ঢালা প্রাচীর হবে, করলো তারা দৃঢ় পণ। বদর যুদ্ধ করিব বর্ণন, শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। নবীজির আহ্বানে 313 সাহাবী তৌহিদের ঝান্ডা নিয়া বদর পানে যায় হাঁকি। বদর পানে যায় হাঁকি। নবীজির আহ্বানে 313 সাহাবী তৌহিদের ঝান্ডা নিয়া বদর পানে যায় হাঁকি। দিলে আছে তাওয়াক্কুল আর, দিলে আছে তাওয়াক্কুল আর, মুখে তাকবীর গুঞ্জরণ। বদর যুদ্ধ করিব বর্ণন, শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। নবীজির বাহিনীর কথা শুনিয়া আবু লাহাব, মগজে আগুন লাগিল, দিল হইল রে বেতাব। দিল হইল রে বেতাব। নবীজির বাহিনীর কথা শুনিয়া আবু লাহাব, মগজে আগুন লাগিল, দিল হইল রে বেতাব। প্রতিশোধের আগুনেতে, প্রতিশোধের আগুনেতে জ্বলে তাহার দেহ মন। বদর যুদ্ধ করিব বর্ণন, শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। হন্তদন্ত হইয়া লাহাব চিৎকারিয়া কহিল, উতবা সাইবা আবু জেহেল লাফ মারিয়া উঠিল। লাফ মারিয়া উঠিল। হন্তদন্ত হইয়া লাহাব চিৎকারিয়া কহিল, উতবা সাইবা আবু জাহাল লাফ মারিয়া উঠিল। মুহাম্মদ তো আমাদেরই, মুহাম্মদ তো আমাদেরই, ঘুম করিল হরণ। বদর যুদ্ধ করিব বর্ণন, শুনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। শায়েররা, শায়েররা, এখানে উতবা সাইবা এই কথাটার মানে তো বুঝলাম না। এটা খুলে বলতে নেই। বুঝবেন না? ওই যে কুরাইশের তিন নেতা আর কি, দুষ্ট নেতা, উতবা সাইবা আবু জেহেল, এরাই তো আমাদের নবীর চির শত্রু ছিল। ও আচ্ছা, আচ্ছা, চালান, চালান, এই শায়েররা চালাই যান। বদর যুদ্ধ করিব বর্ণন, শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। অহংকারী আবু জেহেল তুচ্ছ জ্ঞান। এসে ধুলাই দেবেন উড়াইয়া। ধুলাই দেবেন উড়াইয়া। অহংকারী আবু জেহেল তুচ্ছ জ্ঞান করিয়া, মুহাম্মদ বাহিনী এসে ধুলাই দেবেন উড়াইয়া। এমন ভাব দেখাইয়া সে, এমন ভাব দেখাইয়া সে, গর্জি উঠিল তখন। বদর যুদ্ধ করিব বর্ণন, শুনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। নষ্ট ভ্রষ্ট আসওয়াদকে পাঠালো ধ্বংসিতে কূপ, বীর হামজার তলোয়ারে তাকে করিল নিশ্চুপ। তাকে করিল নিশ্চুপ। নষ্ট ভ্রষ্ট আসওয়াদকে পাঠালো ধ্বংসিতে কূপ, বীর হামজার তলোয়ারে তাকে করিল নিশ্চুপ। এভাবে সূচিত হলো, এভাবে সূচিত হলো, জঙ্গে বদর যে তখন। বদর যুদ্ধ করিব বর্ণন, শুনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। সাহেব, ও সাহেব, জঙ্গে বদর এটা কি আবার? জঙ্গে বদর তো বোঝা কি? এইটা হচ্ছে ইসলামের ইতিহাসের প্রথম যুদ্ধ, যেটা বদরের প্রান্তরে সংঘটিত হয়েছিল, যে যুদ্ধের বিজয়ের ফলে ইসলাম আজকে পৃথিবীতে সুপ্রতিষ্ঠিত। আচ্ছা, বুঝলাম, চালাই যান, চালাই যান। বদর যুদ্ধ করিব বর্ণন, শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। আসওয়াদের বদলা নিতে ক্ষেপে উঠল কুরাইশগণ, এগিয়ে এলো উতবা, শাইবা, ওয়ালিদ সহ তিনজন। ওয়ালিদ সহ তিনজন। আসওয়াদের বদলা নিতে ক্ষেপে উঠল কুরাইশগণ, এগিয়ে এলো উতবা, শাইবা, ওয়ালিদ সহ তিনজন। তাদের আহ্বানে আসে, তাদের আহ্বানে আসে আনসারী তিন যোদ্ধাগণ। বদর যুদ্ধ করিব বর্ণন, শোনো বন্ধুগণ, বদর যুদ্ধ করিব বর্ণন। কক্সবাজার উন্মুক্ত সংবাদ, ব্রেকিং নিউজ।